Ông cứ cho. Ông chúng tôi nhận ra bác cả, mà to các trong đoàn ca nên tệ phí sản mạng ca. Hãy to tạm đích bác đoàn bí tư ca chuyên tới cổng bí tư vi ca phía đấy, đồng bóng trong cổ bí tư vi ca phía đấy, lục nôn chìa. Thank you, Mr. President. Mr. Civil Party, I have a few follow-up questions for you. One of your brothers-in-law who had been climbing the coconut tree. Subsequently, so you said, I've been arrested For stealing a coconut. Did anybody tell you that was the reason for his arrest? บางខ្ញុំដឹងរឿងថាគេចាប់ហើយទួលខ្ញុំដើរមកតាមក្រោយនោះក៏ពេលនោះក៏ឃើញដល់កន្លែងសហការណ៍គេបានឃើញចេញផុតសហការណ៍ដល់ខ្ញុំមើលឃើញតាមពីក្រោយហើយបានក៏កូនខ្ញុំមករកស្រែករកខ្ញុំថាប៉ាគេចាប់ពូបួទៅហើយបានថាកូនឯងទៅប្រាប់មីងដល់មីងប្រពន្ធបួនោះមកយំបោះសុំគេក៏គេថាយំសោកអី I'm not sure if I understand everything that you just said, Mr. Civil Party. Did anybody tell you anybody with authority, why? And did they tell you how they knew the reason why he was arrested? ពួកគេអាចដឹងពីប្រុសអីគេជាអ្នកមូលដ្ឋានគេអាចដឹងរហូតដល់កូនដល់ចៅគេឲ្យទៅចាប់យកទៅគឺសុទ្ធតែយកទៅសម្លាប់ចោលក៏មិនតែមិនដឹងជាសម្លាប់ចោលនៅកន្លែងណាបាទជាគេលួចប្រាប់ខ្ញុំសឹកប្រាប់ខ្ញុំថាគេយកប្អូនឯងទៅហើយ Could you explain to the chamber why it is that obese children were in the position to know reasons for arrest of your brother-in-law? Mr. Civil Party, would it be possible that you are in fact speculating about the arrest of your brother-in-law, and that in reality you do not know the reason why he was arrested? ខ្ញុំមិនបាននិយាយស្មានទេគឺខ្ញុំឃើញនៅផ្នែក
ปิดในปิดมองปิดจบปิดดามโดนเมื่อกี้ดาวบานดาวหักก็ยังก็ดาวตามดาวปิดรอยหายก็เป็นนู้ก็เคยโกนรถมาตามปราบท้าวไปจับบัวเต๋อบางยังเมื่อเคยเต๋อไอ้เด็กไอ้บางยังท้าเคยเจาะใจหนึ่งภายในยังI'm not disputing that you saw his arrest, but I was asking if you knew the reason for his arrest. And if I understood your answer correctly, you said it was the parents of the base children who would know. Let me follow up on this. Do you know how the base people of those children ខ្ញុំសួរទៅថាតើប្រជាជនមូលដ្ឋាននិងកូនប្រជាជនមូលដ្ឋានបានដឹងអំពីមូលហេតុនៃការចាប់ខ្លួនប្អូនថ្លៃប្រុសរបស់លោកនេះដោយរបៀបណាដែរគេដឹងពីប្រុសអីគេបណ្ដាកាត់មុខសហករណ៍គេអាចគេឃើញទាំងអស់គ្នាអ្នកនៅសហករណ៍ហ្នឹងទាំងក្មេងទាំងចាស់គេអាចឃើញហើយខ្ញុំក៏ដើរតាមក្រោយមកក៏ឃើញជាមួយគ្នាក៏អ្នកទាំងអស់គ្នាគេចង្អុលប្រាប់Let me turn to your to the other brother-in-law. If I understood correctly, you were saying that he was arrested because he had told one of the Khmer Rouge cadres that he was able to drive a car, fly a plane, and do everything. In relation to this brother-in-law, did anybody in the position of authority tell you?តើមានអាជ្ញាធរណាម្នាក់ប្រាប់លោកដោយផ្ទាល់ថាប្អូនថ្លៃលោកម្នាក់នេះត្រូវបានចាប់ខ្លួនដោយសហេតុផលអីទេរឿងនេះខ្ញុំអត់បានដឹងទេក៏ប៉ុន្តែខ្ញុំអាចយល់ច្បាស់ថាលើកមុនមុនមកសិតតែប្រើពីកងចល័តហ្នឹងមកឲ្យមកដឹកគោមកបាត់មកបាត់ទាំងអស់ហើយអ្នកភូមិពេលដែលខ្ញុំចូលដល់ភូមិមកក៏មិនដាល់ឃើញដល់ពេលខ្ញុំត្រូវឡើងកងចល័តទៅជាមួយនឹងប្អូនឆ្លៃធ្វើខ្សែប្រាំងនោះក៏ពេលនោះបាត់ខ្លួនដោយមិនដឹងខ្លួនព្រោះខ្ញុំដឹងថាតែបាត់ខ្លួនពីហ្នឹងមកមិនដែលឃើញរស់ត្រឡប់មកភូមិស្រុកវិញទេដូច្នេះខ្ញុំសង្ឃឹមថាយកប្អូនខ្ញុំទៅសម្លាប់ចោលThat Mr. Sivabhati seems to be another possible speculation, but my question is, would it be fair to summarize the testimony that you just gave when I say that you actually do not know the reason for the arrest of your other brother-in-law? Mr. Sivabhati, ការនិយាយនេះគឺខ្ញុំស្មានក៏មិនខុសដែរពិតជាមិនខុសពីប្រុសអីកាលណាចេញពីកាលដ្ឋានស្រ័យប្រាំងមកគឺត្រូវតែបាត់ខ្លួនរហូតមករៀងរហូតពេលដែលខ្ញុំសង្កល់ឃើញគឺ10ទៅទាំង10ហើយបាត់ទាំង10ហើយMaybe it's because I'm not asking my questions clearly, Mr. Sivabhati. I wasn't asking you about what possibly happened eventually to your brother-in-law. But I was asking you if you had any knowledge, real knowledge about the reasons for their arrest. Would it be fair to say that you do not have...តើត្រូវទេបើខ្ញុំនិយាយថាលោកមិនមានការដឹងអំពីមូលហេតុនៃការចាប់ខ្លួនទេគឺលោកបាននិយាយស្មានស្មានឬលោកកំពុងតែនិយាយស្មានពេលដែលខ្ញុំជម្រាបនិយាយប្រាប់លោកគឺខ្ញុំដឹងថាប្អូនខ្ញុំគេប្រាប់ថាពីមុនបោកឲ្យតែអ្នកណាចេះដឹងជាងពួកអស់គេទាំងហ្នឹងគេនឹងយកទៅដោយតកសាងក៏តកសាងគឺបាត់ខ្លួនបាត់ខ្លួនរយៈរហូតដូច្នេះពេលនេះបងអូនខ្ញុំវាចេះដឹងទាំងអស់វាអួតខ្លួនតែចេះដឹងទាំងអស់សូម្បីតែអ្នកណាឈឺខ្លួនឈឺប្រាំងក៏វាចេះធ្វើដើម្បីយកចិត្តគេដល់ចុងក្រោយគឺនៅបាត់ខ្លួនរហូតពីព្រោះអីវាអួតអាងថាខ្លួនវាចេះច្រើនដូច្នេះខ្ញុំដឹងថាកាលណាអួតអាងច្រើនគឺបាត់ខ្លួនរៀងរហូតទើសឥឡូវ
Have you actually seen with your own eyes what happened to both brothers-in-law? Or did they just go away one day, taken away one day, and you never saw them again? Is that what is your testimony? การน้าคือน้ำเต้าหายมันได้เคยมาบิงคือตายจะสลับจากอาหารเพราะไอ้ขยำเมียนเนี่ยคืออันนั้นสลายขยำกิจสปราบเนี่ยน้าเกมบานจุกขยำเกี่ยวกับบานมันบานสปราบเป็นนักจุกขยำเต้าเกี่ยวกับสปราบให้กับการนั่งเกี่ยวเลี้ยงการสัมงานระบาดเกี่ยวให้ช่วยรักษาสบอ่อยเกี่ยได้Mr. Civil Party, you should try to understand. It is difficult, I realize, is that what is relevant is what you have seen yourself with your own eyes. My question is, have you, with your own eyes, seen yourself what happened to both brothers-in-law? ก่อนทลายเพราะต่างปีเนี่ยจำเคยฉบับแต่มวยเต้ได้หลังใบดงตายจำนายตัดสายพลังยังบันบานเคยเต้กรอนแต่ดังแต่บัดคล้วนขนมเปรี้ยวน้องสังกัมท้าหนังเต้าสลับเชี่ยวมันขาดบีโปรไอเรียงรอลหม้ออ้อยแต่ใจปีการฐานเต้าแต่บัดคล้วนหรือก็เคยหาวจมพวกถ้าแต่ดักกูดักกูหลังมันดักกูคือบัดอย่างอ๋อบางยำซอนในฐานท่ามันเขาWell, Mr. Civil Party, on the chair that you are sitting on now, only the person that was sitting on that chair before you are sitting. Look, Mr. Vee, but all them know that there's some new got to lie some of them I set up you'll hurry got behind come on what I got I've been kind of about privacy.ลงมาจะวิปตอสำนวนทำไมปัญหาทำไมจิตเตอร์ปัญหานี้องค์จำเรศสนับยุลเฮยคือกอดสนับบัญเจฉบับลอเฮยคือกอดดังไปเรื่องกาบัดคลุนโกนโอนระบาดสลายระบาดก้อนตอนเดืองมูลเหตุนั้นก่อนมันดังที่กอดทากอดสันตานโดยเฉพาะลอเฮยให้ลูกสัวโดยจิตจังดับดองได้จังโอเปไปเลี้ยหรือก็ยังไม่มีนไปยาวเองการโอเปไปเรียนนี้ Yes No I'm not Mr. President I will move on ยังมันเป็นโอเปไปเรียนโลกเทียมชิมสมปตอตมกเตียน And that is the answer that you gave just before the break จำลาในโลกบ้านชายมูลเปิดชุบสมรานี่โลกคือนิยายจำลาระเบิดนิยายอัมปีกา based on their ethnicity ใบใจไปจนติดตาม Chinese people were together with other Chinese people เจตระบอกล้วนเจตปนระบอกล้วนเมียนใบใจจันไว้เจตดาวตาโลกให้คนโยรบานลำบากบันติดได้ตาHow was that organized? How did that happen? ใบใจไปจนโดยเบียดนาให้วีการลางโดยเบียบล้าเพื่อเก็บแบ่งใจมุ่งนำบ้องเก็บยื่นจุบจุ่มในกรุงรัวซาให้ระยะกลอยหม้อบางเก็บแบ่งใจภูมิจันหนึ่งขมายเนี่ยทำไมเนี่ยดอยเนี่ยทำไมเนี่ยจ้าเนี่ยดอยเนี่ยจ้าตกจันยวนกีดักจมวยขณีให้ขย่มกีดักจมวยในภูมิจันยวนBut can you tell me how the Kairush Cadres did they announce something to the effect all Chinese
assemble at this point? Did people have something in their identity cards that indicated that they were Chinese? Can you give us some insight as to how this division went according to you? เป็นลูกกีสังกอลเลื่อนเนี่ยทำไมเนี่ยทำไมหมอกีดังพันเพียเมื่อเต้าเคยเจอเย็บฉันอาจจะใส่ซอกีสดับสำใดสำดาวดีเย่เต้ากีดังแต่ฉันอายกีดักหมอภูมิฉันเบาหายดังเวียดนามดังดันเย่ไปน้ำไปน้ำกีเมื่อใส่สมบลกีดังทักเวียดนามโดยจิรุขยมจังโกนกัดฉันกีดักข้างฉันเบาThis is the first time I think I'm hearing evidence like this. Can you explain to us how you were identified by the particular gallery as having a Chinese descent? You said something about your the color of your skin. How else was this gallery able to make that distinction? หรือก็ได้สาวไว้ได้นอมอ้อยกรรมอภิบาลนู่อาจจะตกโลกทามเมียนปุยปงเชนมาปิกสายฉันปีโปรขยมรู้ขยมนักรัวซาขยมประพลขยมเจียโกนกัดฉันก็เจียโกนกัดฉันกับจิ๋วก็ในเย็นเสาฉบับประมาณเทปบานเจ็ดเกตังทักขยมฉันโดยฉะนั้นกี่ยองผลมาบนหมดดะกลายฉันหนึ่งจุดบนตายI'm still puzzled. I'm still trying to find out, Mr. Civil Party, how that went about. How did they realize that you spoke with an accent, or that your wife spoke with an accent, and that they put you subsequently in a group of Chinese? Can you be a little concrete as to exactly how this happened? Chặt tục thà lộ cắt chân đòi bị nát lộ bởi dưới lộn ất bằng tạch bàn thế. Nhâm ai chìm riêng lộ bán thà. Rồi mà đai gót dân nạm bù lật thang của con mà đai chìm mệt nhóm, tức là phục mệt nhóm chìm nạm bù lật thang cứ gót cắt chân gót thua tất cả tiêu đồ thì hai gót này dân sâu cho bà phục nó. Đôi chân này kê đăng thạc nhóm nóng con chân thà hai bị bó. Sài nhóm mong lộ chào cọng gót xua bó. Chị ta nhóm trí. ตรีเบงปุกยมจังบางกิโยสายตามนักกิดังท่าอ๋อจังตรีเบงตรีบือนนั่งเบงบือนนักเกียปุกบางจังกิจับยมโยมดักหางภูมิจันหนึ่งยูนเตอร์สมต่างสมรู้อ๋อเปียป้อนในมือหนึ่งสถานภิบตกเสาเวทนีนุเชษนกรรมแล้วเราไปสู่ชงายไปใหญ่เราก็ไม่จะวิสมเป็นวิปตอตำรวจตมกให้สมสู่อิมินทุนบุเปียป้อนตำรวจนี่จะเดือดรับเติมเป็นตำรวจมันเปียป้อนเอาไว้ซ่อตำรวจสถานภิบเชษนกรรมเราบอกเดิมดังรัฐปีนี้รูปนี้Fine, Mr. President, I have no more. May we go back? Look, please, Kim Awesome, no, hi. Tom Jing, may we go back to the local Kim Pond? So, my good, look, please. Look, I'm going to go back to the Kim Awesome, no, I'm going to go back to the Kim Awesome, no, I'm going to go back to the Kim Awesome, no, I'm going to go back to the Kim Awesome, no, ขาดแต่ไกด์ก็กำปองสืบหรือไอ้เป็นเจ้าบ้านเด้ขาดกำนัดระบายย้อมเราขาดกำปองสืบบ้าสมองคนเพียงเคยไอ้กระซามวย
ชีตมรงแบบบอดปอดมีนอมพีจุนรงครัวระบบโลกดมีนเลยสมกอลอีใบเลือสายสับรมปีดับรมบุญนักนองจำนวนตีใบบ้านบัญเจ้าท่าตีกลายกนัดบอกโลกนักภูมิปรีกได้คมสกุลสรกสมราองโต้งขาดกมขาดตะเกียวอันนี้มีนกาพรจะลำยังไม่ได้โลกอาจเป็นโยมันทีบ้านสระกำนัดวักย้ำคือภูมิปรีกได้คมสกุสระกสำรองต้องขายกำปองสปือมันแม้นขายตะกายตีบ้านจังเมียนในทาปอดเมียนอัมปีขายกำนัดระบบโลกในขนมไอกระซาอีใบเลือดสายสับรมปีดับผมโบนี่คือข้อตีจังตรมเจอตีบาทตรำตราหอยบาทสมอคุณอมปัญญ์ใบนี้ขยมบานลือโลกฉลาดเตะตรงตัวหนึ่งชมัวนอมโลกมันเจ้าท่าเจียพระโอนไทรตาจังตรำตราเต้นัดโอนทลายขยำเหมือนแมนชโมนามเต้คือชโมบุตรนังบูบ่าสมกุลจะชโมนามนี่ลงตรายที่เอาไว้ได้นามนังเจียประเทียนชโลภูมิสำหรับโยกมนุษย์โยกมปราอจิรันดาวดำโดงดำเจนเปรยุกให้นางบัญชดมนุษย์โยตุเรกโดงเรกมอนเปรยุกนางให้บรรดาเคยตลอดมาวิ่งเตะชมนอมนางบ่าสมอคุณลูกไอ้บัญเจบานเตธาโลกเรียบการมาดองเตียนนางเป็นน้าพิปุโรโลกบานจมเรียบองจุนเบรียธาโลกบาลเรียบกาปีดองบ่าการเรียบกาครูสาขยมมันมานจำธรรมดีกรันไตขยมดังธาฉน้ำนึ่งขยมอายุมาภัยปีไอกลายมอกครูสาขยมโคยเต้าน้ำเรียบกาคร้อยนำไปชนำ84บ่าสมอคุณจึงจังบัญเจธาชมูวดนังชมูบัวได้โลกบาลหาธาเจียพระโอนทลายระบอบโลกนึงเจียพระโอนทลายระบอบประปุนมนหรือก็ประปุนกรอยระบอบโลกบาชโมวดนังบัวปีนันุคือเจียบโอนทลายระบบประปนมนประโอนประปนประโอนทลายน้ำนังประปนมนบาสมอคุณจักยมอันหาธาชโมบัวนังชโมวดนี่เจียอาดดโอนทลายระบบโลกจังบานทีได้ลูกอาชาวบ้านบางคนจ้องบัญเจาะบันไทม์ทาชมวบูนหนึ่งบทนั่นคือจีอาเดินโอนทลายเพราะระบบโลกเตียงปีจังตรมตรายเต้มาเจ็บโอนทลายเพราะระบบย่อมเตียงปีแม่นบาสมอคุณ
เตะโต้งตัวนึงจำลายระบบโลกนึกไปได้โลกเป็นเจ้าท่าโลกตะดอภูมิตรามเกาะโลกเป็นไอเป็นเจ้าบานเตท่าตรามเกาะนี้สมดาวตะเลือภูมิคมหรือก็สระย้ำเต่าตรามก็องสันดาวเต่าภูมิชุมภูมิหมอกายบ้านจังเป็นเดลโลบินตะซาทาภูมิตรามเกาะนั่นคือเหมือนเมนภูมิตรามเกาะเต้คือภูมิหมอกายต่างจังตรามเต้เต้บ้านภูมิตรามเกาะก็เนื้อจอดในถนนแต่ภูมิหมอกายก็เนื้อขางตะบงถนนดูชนิดขย่มจังปิดภูมิตรามเกาะได้ตั้งดาวแข็งเจงปีตำทัวตำนาได้ใบตั้งหม้อเกาะฉลองภูมิตรามเกาะนังเต้เต่าดาวทมอไก่บ้างสมบัญเจบันไทม์ภูมิทมอไก่นังรื้อได้จีกันไล่ได้โลกมีประสาทาเมียนกาบอมใบจุนจีดจันนังยวนปีขมายมาภูมิหม้อไก่ทั้งหลายได้กันไล่เก็บออกไปยูนขมายตามการบัญชีระบบโลกมุ่นหมายในเปิดได้โลกเบทวีโกเปสัวบัญชีตะลือชนจิตจันคือสมดาวตะลือขมายได้มีนได้มีนสันดานหรือก็โดนตาสายสลายจิตจันตาจังเมนเต บาเรื่องนั้งเวียงจังเมนให้เอาเมียนเราจับสายสลายจิตจันคือดักทางภูมิจันทางภูมิยวนดูใช่ไหมบาสมอกุนจันให้เดลโลกยธาภูมิจันภูมิยวนจังอ๋อนั่นคือในจมรอกนี่ปีภูมิขมายตายจังเมนเต บาดเก็บใบใจอ่อยนู้ดได้ปีขี้เนียปีคุมขมายหัวใจในยวนนั่งเกลียดสัตว์แต่เนี่ยทำไมแตงอ้อจะให้เก็บอ่อยนู้ดได้ปีขี้เนียบาสมอคุณจะสำรับขมายได้จีเนี่ยทำไมตาเนื้อคางหนาเนื้อคางพุงขมายหรือมวยเนื้อคางพุงจันยวนได้ลูกหาทานเนี่ยทำไมจันยวนสมนุนนั่งเปียปอนทำไมนั่งอังไฮในการพิจารณากรรมนั่งตกเศร้าไปตอนนี้ยังไม่เจอโลกมิตรวิอาจไปยุลวันทีบ่าโลกปฏิเสธโดยสารดำดังรถไปนี้กดมีนตำเนียตำนองตอลถ้ากดรู้ในขนมภูมิจันหนึ่งยวนให้ประหายจีมีนตำเนียตำนองเตะตรงหนึ่งกาได้กาประพฤติตัวปีขณีข้อขณีปีเนี่ยจ้าให้หนึ่งเนี่ยทำไมโดยฉะนั้นโยมจองสู่บัญชีตะลือกาบใจนี้ค่ะเต้าวิมีนปัญหากาประพฤติข้อขณีได้หรือเต้บ้างกูแต่เราสำนัวตือเปรียบปอนจะมีหนึ่งตกเสาเป็นตัวนี้หนึ่งเสียธนกรรมได้กอดเจียมูลให้ได้กอดดังเตรียมตีดังสมโจคลุ้นจะเดินมาดังรอดไปเป็นนี้ได้ยังหายก่อนมาสดับนี่ลูกก็ไปรวยหายก็จ่อมันอันยาอะไรจะตี I think maybe Mr. ก็จ่ออันยาเลย
ลูกกระเทียนอันนี้ยัดเอาดำดังรถวิชลาอีนั่งสมโนเต้บังมั้งอัดอันนี้ยัดเลยดำดังนี้มาชลาอีนั่งสมโนนี่ตีบ้าสมอคุณอ๋อสมโนลูกเทียนองจนุจุมเรียอคุณลูกเบญบุญการทลายนี่เรียบร้อยมาปีตุกเศร้าไปตอนนี้นั่งสถานะเพียบเชษฐนกรรมได้ลูกอางท่านลูกบ้านตัวเราในขนมลองกรรมไปชีวิตจิตปฏิบัติบ้านตอนที่เป็นเจ้าเฮยไอ้ลูกไอ้บริตลบตือการที่ลมในท้านด้วยก็โกดายนะได้ลูกมีบำนองจังเตอร์เป็นบ้านเฮยสมลูกคือดำนาบริตลบตัววิ่งประกอบในสถาบันเพียบมณฑลรัฐบาลตลาดการรถบริมวยหนึ่งบุคลากรในองค์เพียบของเพียสะใส่หนึ่งในจุ่มเลี้ยงน้องกายจุนดาวมาดังรถปัจจุบันนี้บริตลบตือการลมในท้านด้วยก็โกดายนะได้ก่อนมีบำนองจังเตอร์บ้านเฮยให้บกกระลึกองการทีวีโออังคุยตีกระไรนุตรายเจาะรงจำองจำแรกเพื่อการสำนักการสดับสไลด์ไลน์การรีบรบองปีตกเสาวิทยานี้ดังพิจารณากรรมระบบดาวมรังรับวันนี้ปีทีซีซีพีปมใบร้อยไปสบใบบรรโตจุ้ยลูกไปเจอกบเป้Yes, Mr. President. สักสูบุญดองดำใบยกพอตังลูกน้องสักพร้อมที่มวยคือการสำหรับตัวเห็นหนึ่งมันเตรียมการลนนลตั้งแต่มันเหม็นได้สายยังสู้ดำใบโอเป็นลายเปย์เป็นเลียนุเทงดำมาดังรัฐบาลเป็นนี้คือได้มีการโดนมันได้บ้าสมเชื่อจะเจนจ้าบ้าบ้าเชื่อลูกยังไม่เจอนี่ยังติเตียนเยอะก็เลยก็ยังไม่ลูกไปเจอกบเป้ยังหามันเอาลูกซัวดาวมันดังรับตรงนี้นามุ้ยWell, that's exactly what I was doing, Mr. President. I was criticizing us all. การทำให้อะไรนะลูกยังมันอันยากไอ้ลูกทัวร์ดิฉันได้ดีดัดขาดจึงมันอนุญาตไอ้ลูกทัวร์ได้ชนะที่จึงมันมารวมลูกสุดนองกาลูกนองกับสนับส่วนนอมสักดาวมันดังรับนี้หรือสักไซนามวยไล่เป็นเวลีลูกจึงมันใบใจรวยรอเอาให้เมนมาเลือกลูกทัวร์เอาไว้แต่ตามดำเนินจัดนู่นที่สุดท้ายลูกสไลด์ดำมันดังรับนี้แต่ลูกสไลด์ชั่วเอ๋ยิ้มชั่วแย้มคนนี้ลูกสไลด์เกิดยังไงใครชื่อนามนะจังเจ้ขยิมอัดจังจามพังขยิมอัดแจกซอลูกสาวอายุประมาณชั่นนำเฮยลูกสาวรงจำกบามกรโพนปรดบัดกาได้เอาเพลิงติญากระหอมสันเกี่ยวกะมวยละอ้อปีลูกสาวสะดับสมนัวลูกสาวยกสมนัวตะกิดมวยติดสันดังไม่เอาฉบับล้อสมนัวนักทานลูกสาวฉลาดยังไม่สรอปีลได้ลูกสาวกิดเคยเฮยลูกสาวนังไอเคยในกบามกรโพนปรดบัดกาได้เอาติญาเพลิงกระหอมไม่สมลูกสาวฉลาดลูกสาวอายุประมาณสามสิบแปดสิบน้ำตาใส่รุ่นเดอร์สอบไงรุ่นเดอร์ที่อะไรนะ
สัตว์ทั้งไงขยมสลบกำนัดการเจียนเอาอีกการไปเจียกรามลูกสันนิประกอบมรบอเพื่อไอยินเทอร์ไซปกบาลูกไซชิโมเอชิโมยันเจ้ามานายบาลูกไซก่อนชิโมเอชิโมชิโมวัดลูกไทรเมียนครัวซาตีให้กอดชิโมเอครัวซาเมียนชิโมเซตเราบัดบังชีวิตให้ลูกไทรเมียนโกนประมาณเนี้ยโกนประมวยเนี้ยนึกนงสำนักการนี้องค์ยมรองเนียมลูกไทรจะดำมาดังรอบตรงนี้องค์ยมจมเรียพระดาวิจิกาชุนลูกไทรดำไปทลายเรียบรอบปีตกเสาเวทนี้นังสถานอภิเชษฐนกรรมในการเมียนจมพวกลูกไทรโดยจีกาคอยคาดในทางเพลย์จัดเพลย์กายสำเร็จได้จีพิเชษฐนกรรมตัวขลุ่นได้จีปัจจัยได้ตัวอันปีบอดอกรดหนังบานการล้างเมียนเปิดประกอบโหดสอบทางไงนี่ได้นอมออยลูกไทรดังตามขลุ่นจะดำมาดังรอบตรงนี้นังเรือใครนี่ได้เปรียบปอนแต่เมื่อหนังบอดอกรัดได้ตราบานจับประกันแต่เลยชุนจับเจ้าแตงปีรูปคือลูกนุนชี้หนึ่งลูกเขียวสมพรได้บานปะปอลตอลจมพัวลูกไส้ขนมลงระบบการปฏิบัติเจตสัปไตยคือจับปิดไงตีตะบุ่มเปิลไข่เมษาชนำมาปอนมาเจตพรำโหดเอาไงตีบะมุ้ยไข่เมกราชนำมาปอนบนเจตบุ่มบุญให้ตามสำนักส้มระบบเมตวีนมกลำนางดาวมาดังรอบวันนี้เอาอย่างแรกพอดจุนเวทีกาเตอร์ทำเมตวีนมกลำนางดาวมาดังรอบวันนี้สะสัวดาวมาดังรับประปณีรวมนี้อัมพิจารณาเพียบตกเสาไปตอนนี้หนึ่งพิจารณากรรมได้การเมียนจะพวกกัดในขนมระบบการปฏิบัติธรรมไตยสมจริงบ่าสมองคนลูกเทียนให้สมจุลสู้สู้ลูกใส่แจมคนนี้มุนหนึ่งขยมด่าสมนัวตือลูกใส่ขยมจองสู้เป็นเจ้าลูกใส่ติดเตะโตหนึ่งอายุอายุบาลุกไส่บัดตามลูกบัดเทียนมันสู่ลูกไส่ปีขางเลื้อทาลูกไส่มีอายุ38ชั่นนำจึงเข้มจองสู่ลูกไส่ทาตาลูกไส่กะเด็กน้องชั่นนำนาขยมอดจองจำพองขยมอดเจ็บซอจึงลูกไส้อาจามันเตนเปลได้เนื้อขนมอรบบขมายกระห้องเวลาทำการปฏิบัติทับไตนุตาลูกไส้มีนอายุประมาณชั่นนำเฮยขยมอายุบนดับชั่นนำบ่าสมกุลเตะโตนสมนัวบนโต๊ะขยมจองขยมจองสู่ลูกไทรทานในขนมชนำในขนมทั้งไงในทั้งไงตีดับผมเปิลคายเมซาชนำหมดปอนผมบนโดยจัดสปรัมได้จะทั้งไงรวมดอกตาลูกไทรในกันไรนะขยมนกไปคาบในไปคาบนั่งในขนมคายได้ลูกไทรขยมอดสกอลพองคายสกอลเกย์ฮาวถับปรีคาบจังฮาวเกย์เต้าบ่ามูลหัดไอ้บานเจียลูกใส่ตื่นดอลปรีคาบหนึ่งขยมล้างมาไปกรอบมาเกย์ไปจูนมันนั่งลูกไส้ดังเดทา
มูลหาไอ้บานเชียลูกใส่ตะบานเกบัญชูนมอปีกรอมปีกรอมลูกใส่เมียนในทามอปีขมายกรรมเชียกรอมหรือก็เมียนในยังไม่มาไปกัมพูชากรองขมายกัมพูชากรองไปประจูนเมาตาลูกใส่มันดังทำมูลให้ได้บานเชียเกประจูนลูกใส่เมาปีขมายกัมพูชากรองมาดอกภูมิขาบหนึ่งได้จำบุญยันท่าตาโกนเจ้าตกสลกเลยพี่น้องโบโฮบนะเกณฑ์ใจเราให้ไม่ขยมนั่งก็บุญขยมเมาปุขยมนั่งก็มาตามกอดเมาจังโหดมาตามพลอยพนมดันจังเราให้จับพนมดันนั่งเกดลานลางเมาจังโหดเมาไปชวนมาลองไปขับนั่งดองตาลูกใส่อาจุ่มเรียบบานเตทานดับเป็ดได้ลูกใส่เนื้อปลีขาบหนึ่งตาลูกใส่ตาบานเกอเอาทัวกลางเกอไอ้คละเนื้อน้องปลีขาบหนึ่งเกอเอามุนบ่งเกอเอาไอ้เราไอ้โก้เรกไอ้โก้จังเจ็ดเกอเอาตกกับแทงขาดจังเต้าดอลหายกับแทงขาดจำหายไอ้หายเอาเรกดักตัวใส่เรกดักตัวใส่หายไอ้หายสับกรุบใส่เนื้อไปเมนตะบกเมียนตะบกให้เกอเอาตะกัดตะบกน้องเตียนกับเนี่ยน้องดับเนี่ยอะไรน้องดักเกมันเอาดักเรย์เตียนเตียนเกอเอาดักตามจู่เอาเมื่อมันเนี่ยบานประมาณเรย์เนี่ยบานประมาณเรย์ให้พวกขยมน้องกระปืดคำเอากับไอ้เฮยเกอถ้าดักกับนัดใบง่ายไอ้เฮยดันให้พวกขยมน้องคำเต้าเจริญคำดันละเปลเรย์เฮยไอ้เฮยมองปีนดับគេគោះជួងទៅគេឲ្យចម្រាក់ទៅហូបបាយបាទតកតងទៅនឹងការរស់នៅតើការរស់នៅរបស់លោកស្រីនៅក្នុងប្រេខាប់ហ្នឹងតើមានអាហារក៏ដូចជាជីវភាពយ៉ាងម៉េចដែរលោកស្រីអាហារហ្នឹងគេបបមុនដំបូងគេបបសារឲ្យហូបដល់ស្អែកឡើងបបតំលងបបតំលងដល់ថ្ងៃទី3ទៀតគេធ្វើបបពោតបបពោតហើយគេស្លាផលិតឲ្យហូបចឹងទៅផលិតនឹងស្លាទៅក្នុងមួយផ្ទះនឹងទឹកចណិត2-3ដួសយកមកចែកគ្នានៅលើតុកនឹងគួយជួចឹងឲ្យហូបទៅតើមហូបដែលលោកស្រីបានហូបនោះតើវាជាការគ្រប់គ្រាន់សម្រាប់លោកស្រីនៅក្នុងពេលនោះដែរឬទេបើឆ្លើយថាមិនគ្រប់គ្រាន់ក៏គេធ្វើបាបដែរដល់ទៅឆ្លើយថាគ្រប់គ្រាន់ជួយស្ងាញ់ថាឆ្ងាញ់ប៉ុន្តែតាមគិតទៅអត់ឆ្ងាញ់ប៉ុន្តែឆ្លើយចឹងទៅថាឲ្យវារស់មកជីវិតមួយជីវិតទៅនៅពេលដែលនៅក្នុងពេលនោះនៅពេលដែលលោកស្រីស្ថិតនៅក្នុងអាយុ14ឆ្នាំតើលោកស្រីរស់នៅជាមួយក្រុមគ្រួសាររបស់លោកស្រីឬក៏លោកស្រីរស់នៅបែកពីក្រុមគ្រួសារមុនដំបូងនៅជាមួយគ្រួសារមួយពោះមួយយាយអីចឹងទៅដល់ខ្ញុំនេះទៅគេបំបែកតាមកងទៅនៅតាមកងទៅហើយពុកម្ដាយខ្ញុំនឹងនៅតាមប្អូនខ្ញុំនឹងទៅហើយខ្ញុំទៅធ្វើការទៅបងខ្ញុំទៅធ្វើការដែរទៅបាទតកតូនទៅនឹងទំនាក់ទំនងរវាងលោកស្រីជាមួយនឹងក្រុមគ្រួសារតើការទំនាក់ទំនងរបស់លោកស្រីជាមួយក្រុមគ្រួសារមានលក្ខណៈយ៉ាងដូចម្ដេចដែរដល់ខ្ញុំបែកពីគាត់ចឹងទៅសុំគេមកលេងសុំមកលេងចឹងគេថាមិនទាន់ធ្វើការងារគេហើយហងទៅសុំទៅលេងទៅមកឲ្យខ្ញុំពួកថ្មីខ្ញុំមិនដឹងអីចេះសុំគេមកនឹកម៉ែអ៊ូចេះនឹកប្អូននឹកយាយក៏ចាស់ចេះថាសុំគេថាឥឡូវចាំសុំទៅឯងដល់ខ្ញុំថា
ขยมส้มตำมากระนัดง่ายเลยไอ้ท่าบัดส้มมากระนัดง่ายนกปกีเอามารับก็จะตกกัดได้ตกบุกไอ้ท่าเชียงขยมเนื้อเปิดได้ลูกส้มกีตือลิงกรมกลัวซาตั้งตาเกี่ยอันยัดไอ้ลูกใส่ตือบานตะจุบกรมกลัวซาเต้เนื้อเปิดนู้อดบานบอกเคมันเอาเต้าพังมันบานจูบให้ได้ให้ขยมนักเฮินยุ่มจูเติมเมาให้ใบมาได้ใบโอนใบบ้องใบเย่ตอนให้ขยมยุ่มจังกิธาบะยุ่มไอ้บานเต้าเจตยุ่มกิธาเอาขยมจังบ่าจังนู่เปลนู่ตาลูกใส่รหดอลทั้งไงดอกนุตาลูกใส่บานจูบบานจูบกรมรูซาลูกใส่เด้ตอนไงน้องอดบานเด้ตอนให้ขยมตอนให้ขยมส้มเกอโรเมอจูบอีขยมถ้าอีปุ่มได้ขยมน้อยหน้าก็ทานเอาเมื่อตัวเมื่อภูมิเมาดอลให้ขยมมาเมื่อภูมิจังอัดเคยจังเกย์ประจุนมาสายนงประจุนมาสายนงจังก็ขยมมาตาตามาตามมาได้ขยมนั่งไงปุ่มมวยขยมมาตามสายนงนั่งแล้วฮดขยมรอเคยบานเปิดได้ลูกใส่รอกอดเคยตาเนื้อเปลือกนึกลูกใส่บานจูบกอดไอ้หนึ่งบานเนื้อจมูกกอดได้เต้นเนื้อเปลือกบานเนื้อบานเนื้อพายมาตั้งเราให้เก็บใบกองใบกองตัวเตี้ยได้ขยมน้องโตปีขังการแสนงน้องเธอจะหักคออ้อยน้องน้องรองจะหักคอเธอรองอ้อยเด็กรองเวงจังกิดเรียนปีจูเอาก็มาได้เด็กมาชู้เอาก็มาได้เด็กมาชู้ดอลจังเปลลึกปิดเด็กไอ้กู้จวงหายมูลคะแนนโยปกีมันเนี่ยมาจำรับนั่งจับดาวเรือไอ้โก้เรือไอ้เตี้ยนะดอลหายไอ้เอาจับเอาตรังชู้ไอ้ตรังชู้จะมือไอ้เนี่ยนาบานประมาณเนี่ยนาบานประมาณมูลคะแนนเชี่ยประงาเชี่ยดาวปันเตะดับเนี่ยนั่งบานนั่งมันเอาโยตจับเต้มันเนี่ยนั่งไอ้เอาจำมูลคะแนนโยตจับตามชู้ตอนนักนงระบบกัมพูชีวิทยาปไตยกีฬาระบบขมายกระหอบนั้นตอนลูกใส่เมียนบานบัดบองกรมครัวซาหรือก็ใส่เงียบบอลลูกใส่เนื้อเป็นโนดายเต้บัดบองครัวซามาได้ขยมเย่ขยมโอนขยมนั้นตั้งอ้าคะแนนประมวยเนี่ยเก็บหาวประจุมเกมันบงกิตาสู้ขยมตอนกันไล่สหกรณ์น้องกันไล่กันกบมานังกองกบมานังกิตาอันนี้อันนี้ไอ้จำตัดสลบเลยขยมทั้งขยมมันเต่าเต้นอนนั่งกอดโดยตัดสลบสลบกอดโดยนอนนั่งขยมนึกเฮินท่าจังตอนหายขยมจับอารามมวยจับอารามท่าแต่มาได้ขยมนั่งชายท่าตัดสลบเต้ากอดขยมนั่งสมเกเมาตมเกเมาท่าเอ้ยมันเงียจ้ะขยมสมตมือมาได้ขยมติดมือก็หอกไอ้ท่ามาได้ชื่อกินหาจูบบ่มาได้ชื่อมือกวาดเจเลยบ่ท่ามือเจตมือเต้าจังก็ขยมลุยเมาลุยเมาจังเคยมาได้ขยมปุ่งเกนเอาปุ่งประจุมกินหาดอลังอีนั่งกวาดเฟลโก้บุกวาดมูลทานจ้ากวาดท่าเกปุ่งประจุมก็มาได้เองตัวนักขยมท่าขยมโตเล่นเตะมาได้ขยมกิจกรรมโจลแต่เมนครูธนาขยมท่าครูธนาไอ้เต้าว่าท่ากรรมโตดำเนี่ยเองแต่กิจกรรมอีกิจไอ้เต้าบอกขยมมันสกัดกิจมันสกัดไอ้ก็กิจตลอดเล่นกบมาเองนอกตั้งนักตั้งนั่งวิ่งเต้าก็ขยมดาวเต้าขยมดาวตัววิ่งเต้าเต้าจับกีนั่งไรจมวยเกจมวยไอ้จังเตี้ยนะเจ็ดแบบ
พยกอดใครพดพยเจตคลายตะเกเพื่อบาปเจตคำเพื่อดัลเพื่อจังดัลเปลไปกิโกจวงทีนะกูจวงจังเมาหงพยมนักเขินจะใบบานปะบอสาหรือมวยปะบอไอหงทีนะเต้าเมาปะบอเปลิดได้ให้เล่นแต่เมนปลายเมนไอ้เถอะอัดปลายขยมโตจนสับแต่อัดปลายอัดไอ้หุบบ่อไปเลยสับดาวสูดีฉันงี้บุลคะแนนสไลด์ถัดฉันงี้บ่มันฉันงี้มันเกิดดอลจังขยมก็หุบให้ขยมลุยเต้าเตะมาตายขยมเต้าจังไอ้ขยมชิมุสมุยลำก็ทางไงมาทายการเอ็มคำเธอมาได้ไงเกี่ยวกับโมตุสรกให้เกี่ยวกับประชุมนั่งเกี่ยวเลิกเนี่ยนาจังตุสรกเลิกได้หลังเลิกดันให้มาได้ขยมนั่งกัดปุ๊บทำไมกัดดังกัดเลิกหลังเลิกเต้าดันให้เนี่ยเลิกหลังเลิกนั่งเกี่ยวกับโชว์มาชัวดันอีขยมนั่งขยมสู้จะช่วยไอ้มันต่อตามมาขยมไหมก็ท่าอันต่อตามเต้เรานั่งกัดสรกนั่งกอดสกไม่ได้ดอนให้กิดลานเต้ามันดังโยเต้านะบัดบังชีวิตอาลิงคอมเมนต์สั่งปูมวยสังเกตน่าสั่งช่วงไอ้รอยไงตัวไปเชิญกันก็มันดังเมนปุ๊บมาได้เมนบังพระองค์นี่นะมารักษาโน่ได้เลยเรียนน้องลึกไหลจะหักก่อนแกสลายได้ขยมในชื่อปนนั่นเลยขยมมันชื่อปนเต้ปันขยมจับอารมณ์นึกสาวสดใสชีวิตปองมุกพอนขยมปัวมวยขยมหมายขยมยี่ไอขยมนั่นเลยทรัพย์ไงเนี่ยเราหนักตับเนี่ยเองปูมวยบัดบังชีวิตให้จังอีขยมนั่งก็กวาดสดใดกวาดหามปราบธามวยเองตัดเปลือกาเต้าบ่มปุกมาได้ตัดสกให้ปูมวยตัดสกให้เจ็ดเปลือกไอ้เปลือกไอ้เจ็ดเปลือกเต้าให้กลมใส่เจย์บักเปลือกได้เจ็ดได้เต้าเปลือกหอบเจ็ดหอบเต้ากลมนอตาว่าเปิดจังเพื่อการจะตัดเพื่อเต้าก็ขยมย่อเจ็ดตกดักตามอีขยมหนึ่งบางขยมรู้บางเราสับง่ายนั่งเลยบางขยมสมสู่สมดุลต่อติดลูกใส่อาจุ่มเรียบบานเต้เตะตรงตัวหนึ่งกรมกุศลโดยเชี่ยลูกใส่บานดึกลางปีมาได้ก็โดยเฉพาะบองโอนโปรไซนั่งจ้าลูกไซอาจปรับชุมพวกกวาดบ้านที่ไทยกวาดชุมพวกไอ้คละไซเอาขยมชุมพวกยานไม่ขยมชุมพวกวัดไอ้บองไซขยมใหญ่ขยมชุมพวกยูบองไซขยมชุมพวกฮอนโอนขยมชุมพวกรุนโอนมวยเตี้ยชุมพวกซูนโอนมวยเตี้ยชุมพวกซูอะไรชิมูเย็ดโยตกมันเออเลยขมิ้นสั่งขยมนั่งก็นมเนี่ยเองขยมจับอารมณ์กิตาสัวขยมเอากระไรเพื่อการเอากระไรกอกนึงจับอารมณ์กิตามันนี่จังตุสรกเตขยมนั่งก็เมียนจับอารมณ์โดยจิตบนจุยถ้าขยมมันเต่าเตขยมมันเต่าเตเอากระไรนะโดยกระไรนะขยมท่าจังเลยบ่าสมอกคุณลูกใส่ขยมอสมดุลสู่ลูกใส่ปันได้บัดสันขยมจังจมเดือบปราบลูกใส่ท่าบัดสันจะลูกใส่มีนสนมโปหรือก็มีนไอลูกใส่สู่สมสนมโปตประเทศกรมประชาก็เลยเจอกรมประชาจำพวกกาได้ลูกใส่เมียนสนมโปแต่โตแต่หนึ่งปัญหาบาลูกใส่บาส
บาลุกประเทศนี้ออกสำนวนให้ประเทศដល់ហើយខ្ញុំនឹកឃើញມັນនឹកឃើញអីតែខ្ញុំនឹកតែឈឺចិត្តដល់និយាយទៅនឹកឃើញនៅតែមុខនឹកឃើញសោកស្ដាយពោះមួយបងប្អូននៅបើនៅចិត្តគ្នារក្សាមើលឃើញនៅមុខមាត់ដល់ពោះមួយខ្ញុំទៅបាត់បង់អត់ទៅគ្មានអ្នកណាទីពឹងទោះបីឈឺឆ្កាត់ដល់ហើយខ្ញុំនឹងមកលេងផ្ទះអីខ្ញុំនឹងកោដៃឪពុះដែរជួហូបមិនឆ្អែតខ្ញុំនឹងក៏ទៅចូលបេះត្រាប់ប៉ិនមិនហេនបេះធំទេបេះប៉ិនមិនជើងស្រាប់អត់ថាឆ្ងាត់ស្រាប់អត់ឆ្ងាត់ឃើញពូនោះចាញ់ពីប្រីមកស្រាប់ទៅវៃខ្ញុំវៃខ្ញុំបាក់នេះឆ្នាំមិនទាន់បាត់ទេដល់ហើយខ្ញុំថាពូអើយកុំធ្វើអើអំពើចិត្តអក្រក់ពេកកូនពូឯងក៏តហូបមិនឆ្អែតក៏ដូចតែគ្នានឹងដល់ហើយគាត់ឈលឈប់កាំងធ្វើចឹងដល់ហើយគាត់ថាជួលោតទៅឯណាខ្ញុំថាខ្ញុំទៅលេងផ្ទះអីខ្ញុំដល់ហើយគាត់ថាត្រាប់នឹងបោះចោលក្នុងព្រៃទៅហើយដើរទៅក៏គាត់មានចិត្តថាឲ្យខ្ញុំចឹងទៅក៏ខ្ញុំបោះចោលទៅក៏ខ្ញុំទៅជួបអីក៏អីក៏ថាតាំងមកទៀតហ្នឹងឯងមិនទាន់នេះផងឯងប្រយ័ត្នគេហៅសួតថាចង់ទៅស្រុកហ្នឹងឯងចង់ទៅទៀតដល់ហើយខ្ញុំតែគេសួរខ្ញុំហើយហើយឥឡូវខ្ញុំនឹកអីឯងពេកបានតែខ្ញុំមកលេងបើបាត់ម៉ែបាត់បងប្អូនហើយនៅទៅស្អល់តែអីឯងមិនអោយខ្ញុំមកលេងខ្ញុំថាអញ្ចឹងឥឡូវលោកស្រីមានសំណួរអ្វីចង់សួរឬក៏មានការឈឺចាប់អ្វីទៀតទេខ្ញុំឈឺចាប់តបាត់ខាងឪពុកម្ដាយនឹងហើយនឹងពោះមួយឲ្យខ្ញុំនៅកំសត់អ្នកឯងមើលទៅគេមានពោះមួយដល់មកខ្ញុំគ្មានពោះមួយមើលទៅកំសត់ខំប្រឹងធ្វើការអត់ឃ្លានអីចិត្តទ្រាំទ្រាំរហូតអត់ថាបែកពុតនឹងបានខ្ញុំមិនអោអីខ្ញុំនឹងដល់ហើយអីខ្ញុំនឹងចេះតែនាំដើរចុះទៅរហូតដល់ស្រុកដល់ស្រុកនឹងទៅដល់អីចេះតែដើរដេកចាំនាំទៅដល់ព្រំបតលនឹងដល់ហើយអីខ្ញុំថាមួយឯងនៅត្រឹមនឹងចាស់នៅមួយអីនៅឃុំសោមស្រុករីពួកហ្នឹងភូមិព្រែលខ្ញុំនៅសពថ្ងៃហ្នឹងនៅជាមួយអ៊ីដល់នៅជាមួយអ៊ីចឹងខ្លួនឯងគ្មានពុកម្ដាយកោតក្រែងគេទៅជ្រូតច្បោហើយក្រងលក់យកមកឲ្យអ៊ីទិញក៏ខ្លាច់អ៊ីថាម៉ាច់មួយម៉ាច់ពីររើសខ្លួនតលចឹងតូលីអស់លីអ៊ីចឹងយកទៅលក់ចង់បាច់ហើយយកទៅលក់អ៊ីភ្នំដិនបានប៉ុន្មានអុយអ៊ីទឹកអស់បាទសកម្មភាពនៅថ្ងៃនេះដល់ពេលត្រូវជប់សម្រាប់ហើយអរញ្ញាប្រកាសផ្អាកកិច្ចដំណើរការសកម្មភាពសម្រាប់ថ្ងៃនេះត្រឹមនេះសកម្មភាពលើកទៅបន្តធ្វើនៅថ្ងៃស្អែកថ្ងៃសុក្រទី3ខែមេសាឆ្នាំ2015ចាប់ផ្ដើមពីម៉ោង9ព្រឹកទៅហើយសកម្មភាពនៅថ្ងៃស្អែកនេះអង្គជំនះនឹងធ្វើសកម្មភាពបន្តស្ដាប់ស្ដីថ្លែងរៀបរាប់អំពីស្ថានភាពទុក្ខសោកវេទនានិងវិជ្ជាស្ថានកម្មរបស់ដើមម្ដងរំនីខុននីហើយនឹងដើមម្ដងរំនីដែលមានហាសនាម PTCCP 293 PTCCP 256និង TCCP 9984សូមភិក្ខុជ្រាបនឹងអញ្ជើញចូលរួមតាមគេវេលាកំណត់នេះអង្គជំនះសូមអរគុណលោកស្រីយ៉ែមខុននីដំណើរការសកម្មភាពស្ដាប់ដីថ្លៃរៀបរាប់របស់
ลุไทรอย่างปีสถานอภิปตกสาวเวทนีนังพิจารณากรรมบอกลุไทรในบนตอนจบในลายที่เอาอย่างเดียวก็หันชื่ออย่างลุไทรหมอกโจร่วมในทางไอเทียดได้หนึ่งจับประเดิมมีมองผลบุญประตูคนไทยรัฐบาลตลาดการสรุปรวมจมูกหนึ่งบอกเล็กในองค์เพียบกองเพียสะใส่หนึ่งได้จมดีน้องกายจุนดำเนินรถนี้รูปนี้เวลาตลอดการกันไล่ในกฎหมายในวิ่งหนึ่งสมบัติเชิงกฎมอจร่วมสานาการในครองประตูสานาการในวิ่งในทางไอเทียดบานมลมองบนประตูมองบนประตูไอองค์จมเนี้ยก็สมองคนที่พอลูกไทยบอกเลิกองค์การทีวีโอให้องค์ยมได้ก่อนเชื่อลูกไทยมาจูร่วมนั่งกุยกระแบจุยผงเริงมาได้ดาวมันตรงนี้จมพัวมกองค์ยมได้ในทั้งไอ้สายติดประกอบอ่อยตัวแรกมันตีคงแข้งน้องคนจุดจับจอดในปีรูปกันลูกนุ่นยืนนั่งลูกเคยสัมพันธ์ตลอดจากการมันตีคงแข้งในอวตกรเป็นเจ้านั่งประกอบอ่อยน้องคนก่อนตลอดจูร่วมสามนาคาวิ่งในประเทศไทยสายบานมุนมองประมุนสมระเจ้าส่งเจนกราวเชอร์